안녕하세요. 허준 할매 한의학 박사 최정원입니다. 물을 먹고 트림을 안 하면 인삼 먹은 것보다 좋다. 겨울 물을 먹으면 의사가 필요 없다. 이런 속담이 있죠. 한약에서 무와 무 씨앗은 폐, 기관지, 호흡계의 요약이죠. 기침, 가래, 해수, 천시 이런 것들을 싹 해소시키는데 정말 좋습니다. 폐는 건조한 것을 아주 싫어하고 촉촉한 것을 좋아합니다. 그래서 실내 가습기를 항상 틀으라고 말하는 겁니다. 자, 그런데 무가 바로 폐기관지의 고성능 가습기라는 거 아닙니까? LG 삼성 가습기보다 정말 더 좋습니다. 정말입니다. 무는 폐에 진액을 보충해서 호흡기 기관지를 촉촉하게 하죠. 그리고 기침을 가라앉히죠. 가래를 삭히죠. 그러니까 가습기보다 더 좋은 거죠. 진액어담, 배농, 인후, 해수, 해열하는 거죠. 그런데 말입니다. 무와 이것을 함께 복용하며 그 효능이 쑥 올라가는 게 몇 가지 있습니다. 계단 말고 엘리베이터처럼 말이죠. 자, 뭐가 있는지 한번 알아봅시다. 자, 첫 번째는 다들 눈치채셨겠지만 무와 귤을 같이 먹으면 그 효능이 배가 됩니다. 올해 귤이 참 싸더라고요. 이럴 때 많이 먹읍시다. 한약에서 귤의 껍질은 귤피, 귤의 이 속살은 귤해. 그리고 귤 껍질과 알갱이 사이에 이런 하얀 이런 줄 같은 게 간 요거 있죠. 이 부분을 귤락이라고 합니다. 이 세 가지는 모두 다 한의학에서 굉장히 좋은 약재로 사용됩니다. 특히 귤피를 잘 썰어 말려 갖고 묵히게 되면 이것을 갖고 귤피, 진피라고 하는데요. 정말 귤피는 오래 묵을수록 더 좋습니다. 귤도 무와 마찬가지로 폐를 촉촉하게 하고 기침을 멈추게 하고 가래를 삭히게 하고 진정작용을 하죠. 무와 귤을 함께 갈아 드시면 그 효능이 배가 됩니다. 자, 복용 방법은 무 200g, 귤 200g, 꿀 1큰술, 물 150ml를 모두 섞어서 곱게 갈아줍니다. 그래서 이것을 보자기, 배보자기로다 짜셔도 되고요. 짜지 않고 그대로 드셔도 됩니다. 1일 한 2, 3회 이것을 나누어서 편안하게 복용하시면 됩니다. 무와 귤은 식소다나 식초에 한 10분, 20분 담가 두었다가 깨끗이 씻어요. 그래서 껍질째 사용하는 게 좋습니다. 정농약이 걱정되시면 사용하지 마시고요. 전 꼭 껍질째 사용합니다. 복용 주의사항입니다. 잘 지켜주시기 바랍니다. 무와 귤만 갈면 위장에 자극을 줘요. 그래서 반드시 물을 같이 넣어서 가르시고요. 빈속에 절대 드시면 안 됩니다. 위장에 자극을 주니까 꼭 식후에 드시기를 바랍니다. 그리고 잠자기 전이나 밤늦게 드시면 안 됩니다. 또 하나, 오이나 당근을 무와 함께 갈아 드시면 안 됩니다. 오이나 당근의 아스코르비나제가 무의 비타민C를 파괴한다는 건 여러분들 더 잘 아시잖아요. 자, 이것은 무와 귤을 갈아서 거름망으로 잘 짠 겁니다. 그리고 이것은 갈아서 짜지 않은 겁니다. 그러면 이 둘 중에 어느 게 더 맛있을까요? 제가 먹어보니까 맛은 둘이 비슷합니다. 약간 매콤하고 달달하면서 뒷맛이 개운하고 이런 맛이 있어 둘 다 맛이 비슷해요. 그렇다면 어느 걸 드시는 게 더 좋겠어요? 그렇죠. 식이섬유가 더 풍부한 갈아서 짜지 않은 것 이거를 드시는 게 더 좋겠죠. 두 번째, 무와 생강. 이 둘은 찰떡궁합이죠. 생강은 항히스타민제고 항균제고 거담제로 유명하죠. 무와 생강을 함께 갈아 드시면 폐와 기관지가 답답한 걸 풀어주고요. 목에 담이나 가래가 가득 찬 것을 삭혀주죠. 기침을 해소하고 멈추게 하죠. 또 체내 독소를 풀어주는데도 그만입니다. 복용 방법은 무 300g, 생강 20g, 꿀
2스푼, 물 150ml를 곱게 갈아서 하루 2-3번 나눠 마십니다. 반드시 식후에 드셔야 됩니다. 복용주의사항 잘 지켜주세요. 반드시 식후에 드시고요. 특히 마른 기침이나 마른 가래가 있는 분들, 이런 분들은 생강을 사용하지 마시고요. 생강을 편을 썰어 10분 정도 살짝 쪄요. 그래서 이것을 냉장고에 보관하면서 같이 넣어서 갈아 드시기를 권합니다. 꼭 그렇게 하세요. 세 번째로 무와 도라지. 이 둘도 찰떡궁합이죠. 도라지는 한의학의 진해거담제죠. 기관지를 보호하고 기침 가래를 삭히는데 최고죠. 도라지의 사포닌과 트리토판, 아르기닌은 무와 함께 복용을 하게 되면 그 효능이 배가 됩니다. 자, 복용 방법은 무 300g, 도라지 50g, 꿀 2큰술, 물 150ml를 곱게 갈아서 하루 동안 2번 정도, 3번 정도, 2-3번에 나누어서 복용합니다. 이 역시 반드시 식후에 복용하셔야 됩니다. 마지막 네 번째가 무와 꿀만 갈아 마셔도 좋습니다. 무와 꿀은 둘 다 배와 기관지를 촉촉하게 하죠. 무에 꿀을 넣으면 기침을 진정시키고 가래를 삭히고 특히 위장을 따뜻하게 합니다. 무의 성질은 차고 꿀의 성질은 따뜻해서 이 둘은 서로 보완해 주면서도 효능을 배로 올려주죠. 간혹 무의 성질이 뜨겁다고 말하는 분들이 있어요. 아닙니다. 무의 머리 부분, 요 살짝 푸른 부분이 있죠. 이 부분은 약간의 온성이 있기는 하지만 전체적인 무의 성질은 찬성질입니다. 복용 방법은 무 300g, 꿀 3큰술, 물 150ml를 곱게 갈아서 역시 하루 2-3번에 나누어서 식후에 복용을 하시면 됩니다. 아니면 무 씨앗을 잘 볶아서 곱게 간 것을 꿀과 함께 1:1로 섞어서 하루 1티스푼씩 꾸준히 복용하셔도 가래를 삭히는데 굉장히 좋습니다. 무 씨앗을 한약재 명으로는 나복자라고 그러는데요. 이 나복자는 한방의 진해거담인데요. 해수천식에 아주 좋은 약재입니다. 그리고 한방 소화제기도 하죠. 이 역시 반드시 식후에 복용하셔야 됩니다. 시청자 여러분, 제 정보가 유익하셨나요? 모두 좋아요, 구독 눌러주시길 부탁드리고 새해 복 많이 받으세요. 다음 시간에 봬요.